샷코만 먹으면 된다 이 개새끼들 샷콘 쏠 줄 암 샷콘 쏠 줄 암 무정 상대한테 쏠 줄 암 아 씨발 국상이나 먹어야 돼 어 뭐야 어 없어 어 너냐? 오케이 빨리 죽여봐 그러면 한 놈치 여기 다 내려갔는데? 너 지금 뭐 내려갔어? 뭐 어딨어? 뭐야 어디서 나 쐈는데 야 내려가지마 난 위에 있었는데 아 나 또 죽겠다 좋아지마 빠이빠이